ายดี สบายดีทุกคน กินหยังเฮามื้อนี้ สองผัวเมียพากินเนาะ นางน้อยเป็นคนที่เตรียมให้เฮาแล้ว แต่ว่านางน้อยรักษาหน้าช่วงนี้ ยังบ่ทันได้พร้อมเข้ากล้องปานใด มื้อนี้มีแขกมายามเฮาคือเก่าเนาะ แม่น แขกมาแต่ไทย แม่น มาแต่ไทยเลยเนาะ มาไกลอีกเด้นี่ ไปไสมันก็นำมาบ่ ก็เลยสิบอกว่ามันไผเนาะ แต่ว่ามื้อนี้เฮามีทางนั้น ทางน้องว่าบ่เคยกิน เขาเอิ้นลาบบักจองเนาะ บ่ฮู้ว่าทางมิ้นเคยกินบ่ลาบบักจอง โดนแล้ว บ่เคย ก็บ่เคยกินดอก นี่ บักจองนี่ อาหารชั้นสูง ไผเคยเบิ่งคลิปเก่าๆ เขาเป็นนั่งถ่าเก็บกับนางน้อย ต้นหมงสูง ทำมันสิหล่นลงมา หล่นมันสิเป็นนี่ คนอยู่ไทยก็ทางภาคอีสานสิเป็นลูกสำรอง นี่ เฮาจะไปแช่น้ำก่อน นี่กินสดๆ เลยมื้อนี้ ค่อยๆ ละลายเอา แม่น แม่นแล้วสิ พระเอกของงานเฮาคือบักจองเนาะ นี่เฮาแช่น้ำมาแล้ว นางน้อยใจให้แล้ว นี่ โอ้ บ่เบิดบ่ เอาใส่ตรงนี้ก่อน เบิดเลยบ่ ใส่ด้วย ใส่นะครับ ยังน้อยเดียวนี่ โอเค เซฟสุดขนาด เอายังอีก ผักเฮามี อ้าว มีหอย โอ้ มื้อนี้มีส่วนร่วมที่สุดนะ ที่ในการถ่ายคลิปมา มีการจับกันยังซอย โอ้ย สิไข่ๆ แน่เนาะ มีหัวหอยที่เฮาซอยมาแล้วเนาะ หอยก็แม่นอ้ายน้องไปเก็บเมื่อกี้นี่ อยู่นาติ บ่ ตลาด ซื้อมา อันนี้บักดินไหม้ หมากดินไหม้ บักดินไหม้ เอาไปจี่ก่อนเนาะ ไปปิ้งก่อน แล้วก็ให้มันไหม้ แล้วก็ขูดๆ แล้วก็ซอยมานี่ นี่บักถั่วฝักยาว หรือว่าบ้านเฮาเอิ้นถั่วฝักเขียว บักแข้ง แข้ง บักเขือซอย เออ เตรียมมาแล้ว มา ใส่ไปทุกอย่าง ใส่เลย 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 คือขี้เหล้า คล้ายๆ ลาบเทาเลยเนาะ คือขี้เหล้าครับ บ่ ขี้เหล้า อันนี้ต่างจากขี้เหล้า ต่างจากขี้ซ่า เขาล้างมือแล้วเด้อ แม่น เฮาล้างมือดีเลยเด้อ เฮ็ดกินเองบ่เป็นหยังดอก เพราะเฮาคนกันเอง บ้าน เออ มีคนเว้าคอมเมนต์อยู่ บ่โอเคว่า เออ พวกมึงนี่แม่นบ้านนอกนะนี่ ใส่หมวกใส่มือ เฮาคือ เออ อยู่บ้านนอกอยู่ แต่ความคิดพวกเฮามันทันสมัยเนาะ เฮาบ่ได้แบบนั้นเด้ แม่น เออ เออ กะยาเขา แต่เฮาก็อยู่แบบนี้แหละ เรียบง่ายเนาะ อันนี้มันบ่ต้องปรุงว่ะ ใส่แต่อันนี้แล้วก็แล้วอ่ะ นี่จอง อ๋อ ใจเย็นเด้อ เดี๋ยวอ้ายเฮ็ดให้เบิ่งเด้อ ได้เฮ็ดให้กินเด้อ เอาเบิ่งเด้อ เมื่อกี้พาพวกน้องๆ ไปขึ้นไปเที่ยวปากซองเนาะ ไปขี่สลิงอันนี้ แต่เฮาบ่ขี่ ย้านความสูง กลับมาพอดีมาเฮ็ดอันนี้ ให้เอื้อยหยังไปตลาดถ่ากันหน่อย นี่ แต่อันแถวจะถ่ายบ่ฮู้ถ่ายบ่เนาะ แถวไหนจะถ่ายอยู่ติเนาะ โอ้ ถ่าย โอเค ถ่ายอยู่เนาะ ไว้ใจได้ตากล้อง แม่น โอ้ บ่เป็นตาแถว ปนตา ค่อยๆ ค่อยๆ เวลาเข้ากล้องค่อยๆ เนาะ เออ เขาจั่งบ่ลายตา โอเคเนาะ โอเคเนาะ พอดีนะ สวบกันแล้ว อันนี้ป่นปลา ปลานิล ฮะ สวบกันแล้ว เอาตากล้องกับนี่เลย สวบกันแล้ว โอ้ เป็นหมาเลยสัส ถ่ายกันแล้ว เอา ใส่เลย ใส่เลย มันคือน้ำข้าวปุ้นเนาะ ขายบ่ อุ้ย กลางๆ กลางมาเอาออกนี่ เออ คนเลยบัดนี้ บักจองเขาหน่อยเลย เบิ่งเครื่องมันก็หลาย อุ้ย อ้าว จะแซ่บ ซ้ำเลย ต้อนรับน้องชายเฮามาแต่ไทยเนาะ เดี๋ยวเขามาไว้ๆ นี่ ฉันไปย่างเลาะเก็บหอยก่อน จั่งนั้นมาเบิดแก๊ง เอา สวัสดีใครมา มิ้น เออ ยืนค้ำแอวงามอยู่จักเลย ไปหัวใส่นั่นเอง เออ เอาบ่ อีกบ่ หัวใส่เลย เบิดเนาะ เบิดเลย เอาใส่หัวสิงไคนำเนาะ เฮ็ดคล้ายๆ ลาบเทาเนาะ ต่างแต่ว่าวัตถุดิบที่เป็นหลักหั่นแม่นบักจอง บักจอง แม่น คล้ายๆ ลาบเทาล่ะ มันสินัวคือเทาบ่ ลองชิมเลย เดี๋ยวสิ มา เอาหอมบัว มิ้น เออ อันนี้มีพริกแกมนำเนาะ แกมนำ โอเค น้อยๆ นี่เผ็ดขนาดนี้ เบิดบ่ ใส่ไปเลย เอา เออ เลย เฮาเน้นกินผัก อ๋อ หอมสวยๆ นี่ ไผบ่มักผักนี่ก็สิย้านแน่นะ แต่ว่าแซ่บเด้อล่ะ กินหอยเอา คนๆๆ จับกระซ้ำ เดี๋ยวมันสิหอม เออ สิไข่แน่เนาะ เฮ้ย บ่ได้เลย พี่แจ็ค เด้ ห้องไก่แท้ นี่นี่ นึกว่าไปใส่ พี่แจ็คก็มาถ่ายเร็ว พี่แจ็คเคยกินบ่นี่ ยังบ่เคยกินเนาะ พี่แจ็คก็ยังบ่เคยกินเนาะ ถือว่าสำเร็จเสร็จสิ้นแล้วเนาะ แบบนี้ละ ง่ายๆ เพราะว่าเขาเกียมมาแล้ว บ่ยากปานใด เอาพี่แจ็คมาเก็บจานออกแหน่ เออ โอเค ฟ้าหลายแถบเป็นตาแซ่บขนาด เอาก่อน สามเลย ให้เข้ากล้องแหน่ เก็บจงเก็บจาน เออ เอาให้เราเข้ากล้องนำแหน่ โอ้ เก็บจานเด้อ มา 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 มาดิ ไปดิ แม่นา น้องชาย มา มา เข้ามากล้อง โอ้ยเนาะ เอ มา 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 แขกรับเชิญของเฮาวันนี้ ไปทุกบ่อนทุกที่เนาะ สวัสดีจ้า สบายดี สวัสดีครับ โอ้ คือไว้หมอนี่ มาแต่เก็บหอยดี แม่นครับ ย่างอยู่ เอามา มา ไปใช้เบิดเลย แม่ บอส มาค่ะ นำกัน มา เอามาหมด มาซิม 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 เข้าแต่แขนก็ได้ สองคนนี่เห็นหน้าก็พอ บอส พวกนั้นมีแต่ตัวเขา ได้ถ้วย เรียวๆ เนาะ เขาคงมาพร้อม เอาหนึ่งมันทั้งสุก เป๊ะ มา ก็อย่างว่าพอดี เออ นี่เป๊ะเลย เอา ให้ยายถั่วก่อน ยายถั่วก่อน ซิมก่อนซะเนาะ ก่อนให้แขก ให้คนอื่น เราต้องซิมก่อนนะเว้ย เอามา ซิมก่อนเด้อ อันนี้ถ้วยอ้าย มา อ้าว เป็นจั่งใด แซ่บ พอดี บ่ต้องปรุงหยังเพิ่ม แม่นยืนงง อีหยังวะ เคยกินบ่ ยังบ่เคยบ่ บ่เคย บ่เคยเลย อยู่ทางภาคอีสานเขาเอิ้นลูกลำลอง แต่ว่าพวกน้องมาแต่สกลเนาะ นี่แม่นอากับแบริ่ง ของนำกัน อันนี้หมาก อันนี้บ่อ้าย อันนี้แม่นหมากดินไหม้บ่ แม่นหมากดินไหม้ อ๋อ หมากดินไหม้ ดินไหม้บ้านเฮา กะปิเด้อ เด้อ กะปิกับพริกเด้อ เทื่อแรกครับพี่น้อง เพิ่งเคยมาทางปากเซเนาะ มาเล่นกับอ้ายโสเทื่อแรก แม่นๆ ไปๆ มาๆ ยามๆ กันนี่แหละครับ เพราะว่ากลุ่มความลับกันไว้หลายหนีจากกันบ่ได้ แม่นนะ อย่างพวกมันปะ มาครับ ลองดูครับผม คล้ายๆ ลาบเทา พี่แจ็ค คือลาบเทา แม่น คือเลย แซ่บ คือลาบเทาบ้านเฮา ชิมไหม บ่กินบ่ แต่ว่าเทาบ้านเฮามันสิ แซ่บเด้ เส้นเหนียวๆ กันเนาะ แซ่บเลย แรกๆ ก็ฮ้องเพลงนำกันซื่อๆ จ้างฟีด หลังๆ มานี่บ่ได้จ้างแล้ว มันเอาเงินแพงโพดเลย บ่อยาก บ่แม่น มันแซ่บว่ะไอ้โจ ไปมาหาสู่กันนี่แหละ ไอ้น้องเฮาก็ฮักแพงแบ่งปัน อยู่ไสก็บ้าน สว่างบ่วะ สกลเนาะ สว่าง สว่าง เฮาก็ไปบ้านมันมาหลายเทื่อแล้วล่ะ ไปยามไปหยัง จะได้หมอแจ็คเนาะ ผู้ที่เสีย ผู้นั้นก็อยากมาลาวอยู่ แต่บ่ได้มาจักเทื่อ เบิดบุญก่อน เบิดบุญก่อน บุญบ่ถึงเนาะ บุญบ่ถึง เพลงของแต่บอยบุญบ่ถึง ใช้เลยถ้วยอ้ายถ้วย นี่เด้ กินข้าวเหนียวนำเด้อ ลองกินเบิ่ง กับข้าวเหนียวก็แซ่บ แต่ว่ารู้สึกว่าอัน เวลาผมกินซุมลาบเทาน่ะแหม ผมจะบ่ค่อยมากินนำข้าว นั่นคือแนวกินเล่นนะ มันแซ่บ มันแซ่บตอนกินแบบกินเบาๆ มันแซ่บไหม แม่น เอาพี่ยักษ์ โอเคบ่ เนี่ย เอา เจ้าเผ็ดๆ เด้อ ว่ากินอะไร นี่ๆ พอดีเนี่ย โอ้ ย่าน ย่าน บ่ พอดีเลย กินข้าวก่อนบ่ กินนี่ ซดก่อน คำนี่เข้าไปปึ๊บ แล้วก็พริก เต็มคำเลย ซดละกัดเลย เออ กินเลย โอเค พี่แจ๊คเอาไหม สิตักให้ บ่ได้ให้ เอาพี่แจ๊คเอา นี่ น้ำลายไหลอยู่ เอาให้พี่แจ๊คกินก่อน เออ เอา เออว่ะ ไหนกินโซ่ โอ้ย พี่แจ๊คก็กินครั้งแรกเลย โอ้ แซ่บเว้ย เฮ้ยยัง อันนั้นกินครั้งแรกเลยเด้อนี่ ทายพี่แจ๊คนะ พี่แจ๊คกับครั้งแรกคือเคยกิน พี่แจ๊คเป็นคนโคราชเนาะ เดี๋ยวนี้ย้ายสัญชาติเป็นคนลาวแล้ว ของโคราช แต่จะมาเอาเมียลาวแล้ว แซ่บๆ เอาปากเซ่บ่ แซ่บ ฮะ เอาอยู่ปากเซ่ติ เอาสุดแขวงเลย แบริ่งคือกันเด้ อยากมาเอากัน เอาเมียติ เอาผัว สร้างวายครับว่าบัดนี้ ครับ โอ้ย ตัวเผ็ด เผ็ดบ่ วะ แต่ก็ได้ กินเผ็ดบ่ค่อยได้ บ่กิน แต่ว่าแซ่บ มาตัวนี้คือเจียวนี่ต้องมาเผ็ด หมากถั่วเนาะ หมากถั่วก็ได้ นี่ของถั่วเนี่ย จอดีเด้ บ่ต้องกะปิ สำหรับสารคดีสัตว์โลกวันนี้ขอกล่าวคำว่าลาไปก่อน สบายดี เผ็ดบ่ อันนี้ ฮะ ซ้ำหนึ่งนี่กินได้จักคนเอาวะ ปาด เบิด ว้า แห้งก็กินบ่เบิด เบิดหลายแห้ง เอาไว้กินได้อีกสองสามมื้อเลย บ่ ต้องแบ่งกัน อันนี้เขาเห็ดหลาย เขาก็ได้ชิมแล้วก็ เดี๋ยวสิให้เอื้อยเราแบ่งเมือแล้วก็ แบ่งเมือ ปลาข้ามคืนนี่ได้ปะ เอื้อยมาเฮ็ดซอย ปลาข้ามคืนได้ปะ มันสิเอาเข้าตู้เย็นได้ แต่ว่ามันก็สิบ่แซ่บปานใด มันต้องกิน เฮ็ดแล้วต้องกินเลย เพราะว่าหมากจองมันจะเป็นแบบตัวซับน้ำมันนะ ตัวดูดซึมน้ำ มันเป็นยาเย็นนำเด้ คนจีนเขามักซื้อไป มันตกลงมาแล้ว เขาต้องเอาไปตากแห้งแล้ว มันสามารถเก็บได้กินหลายปี เวลาเขาสิกิน เขาเอามาแช่น้ำสะอาดหั่นนะ น้ำใสๆ น้ำสะอาด น้ำกินเขานี่แหละ แช่แล้วมันก็ค่อยคายเปลือกออกมา เขาก็สิใจๆ มาเป็นแบบนี้ สามารถเฮ็ดเป็นของหวานได้ เฮ็ดเป็นของหวานก็ได้ เป็น ลูกบักจองหรือว่าลูกสำรองนี่เฮ็ดเป็นของหวานก็ได้ เฮาใส่ แช่แล้วมาใส่เป็นน้ำมะพร้าว น้ำกะทิก็ได้ แซ่บกัน บ่เคยกินเลย ตำกะทิมันคือสิแซ่บเลย ปกติกินแต่ใส่ มันเปื่อยออกมาแล้วก็ใส่น้ำตาลนะ ใส่น้ำตาลแล้วก็คนๆ กับน้ำก้อนแล้วกินเลย อันนี้เด้ แม่น แซ่บครับ เนี่ย ติ๊กต็อกเอาอยู่ ได้พอดี แล้ว เรื่องเขาเรื่อง พอดีตอนแรกมันต้องกินข้าว มีแต่อันนี้ก็แซ่บอะ จับ พอดี แขกรับเชิญ ตอนแรก แขกรับเชิญเฮาคือย่างนี้หรอ อิ่มแล้วนะ เผ็ดครับ เผ็ด โอ้ เผ็ด เผ็ด น้ำเย็นบ่ เอาน้ำบ่ เปล่า ไปหาเผ็ดเติบเลยเนี่ย เอาครับ ตัดโทรศัพท์อยู่บ่อยากเข้ากล้องมันบ่คือ หมึกพริกเนาะ รายการครับ แซ่บดี มา มา ไปดิ้งมาพี่ ร่วมกันครับ มา มา เอา ลองไง คำใหญ่ครับผม เอาดีเทนเนอร์ออกแล้ววะ ต้องถอดครับ มันต้องถอดก่อนกินครับ กินอะไรอ่ะ อันนี้เขากับรู้จักกันมาแบบ 2 ปีกว่าๆ แล้วเนาะ เริ่มที่ว่าสนิทกันมา ไปมาหาสู่กันตลอด กับ ครับ แม่นาแบริ่ง เขาก็ไปดินนำกันอยู่ตลอดอยู่หรอก ช่วงนี้ก็มายามบ้านอยู่ปากเซ บ่ทันเคยมาอีกเทื่อเนาะ ปากเซเนาะ แม่น มา เอาเขาทางด่านสองเมกนี่ เอารถ เทื่อแรก เอารถข้ามมาเลย สบาย เดี๋ยวนี้เฮ็ดพาสปอร์ตหยังไทยลาวข้ามมาง่าย เขามีแต่ไปจำอยู่ด่าน ตม. เขาทางหนองคายก็ได้ เขาทางอุบลนี่ก็ได้ สองเมกนี่ แล้วก็เขาทาง มุกดาหาร มุกดาหาร นครพนมก็ได้เนาะ มันจะมีด่านมิตรภาพลาวไทย หรือว่าสะพาน แต่ทางเบื้องปากเซนี่บ่แม่นสะพาน เป็นด่านสองเมก สะพานแม่นทางหนองคาย แล้วก็ ย้อนสะพานใหญ่ก่อนเนาะ สะพานหนองคาย สะพานพนม ธาตุพนม ธาตุพนม นครพนม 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 เป็นว่าธาตุพนม เออ ธาตุพนมก็มีแล้วเนาะ มี มีธาตุพนมอยู่ในนครพนม แม่น อ๋อ นครพนม แล้วก็จังสะพานมิตรภาพลาวไทย มุกดาหาร หันข้ามมาสะหวันนะเขต ตัวในไว้นี่พวกเขาก็สิถ่ายเพลงใหม่นี่ก็น่าจะเห็นหน้าแม่นามาอีกเนาะ พอสิถ่ายบีทแบนด์มา เอิ้นมาอีก มาเวียงจันทน์อีก คันว่างช่วงนี้เขาก็ว่างไปมาหาสู่กันอยู่ มีเวลาก็เฮ็ดเพลงนำกัน ช่วงนี้น้องๆ ก็ให้มาช่วยให้แหวมาโปรดิวให้เนาะ มาติดสารามันบ่ช่วงนี้ ติดไปแล้วครับช่วงหนึ่ง ใครแน่หนีออกได้ก็ทันยาก ดีแล้วออกได้เนาะ เดี๋ยวเราจะไปกินกันต่อแล้ว เพราะว่าหลายคนหาอยู่ บ๊ายบายทุกคน ประมาณนี้แหละเนาะ เจอกันคลิปหน้า ครับ บ๊ายบาย เดี๋ยวพาไปเฝ้าแหวค่อยก่อน ลืม เอ้ย แหวยังบ่ได้ซิมซ้ำ เออ แหวยังบ่ได้ซิม เพราะว่า หลังกล้องก็ได้ มื้อมื้อฮื้อน่ะ ยศสิมาอีกแล้ว ช่วงนี้แขกมาหลายเฮือนเฮา แม่นบ่ มาตลอด น่าจะมีแนวถ่ายอีกแล้ว บ่ได้ถ่ายจัง บรรยากาศดีแล้วนี่ พอน้องกลับไปบ้านนี่ก็สิไปเห็น เนี่ย วิว สิคิดฮอดอีก จังนั้นก็ขี่มาอีก ขี่มาวับอีก ไกลเติบครับ ลาไปแล้ว ลาไปแล้ว เราสิบ่ได้ลากันจักเทื่อ บ๊ายบาย โชคดี ครับ บ๊ายบาย สวัสดีครับทุกคน บ๊ายบายจ้า เดี๋ยว